มาไถฮุดนาให้บังบ่าวแสนพี่น้องเนาะ บ่าวแสนเพิ่นไปเอามาซอยไถนา ถ้าเพิ่นบ่เมือง่ายใครอยู่ พอได้จ้างเพิ่นไถฮุดให้เนาะ เรื่อง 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 โอ้ ไถเป็นได้พี่น้องเนาะ เคยไถ บดครึ้มๆ พี่น้องเนาะ คือจั่งฝนสิตกนี่แหละพี่น้องเอ้ย อ้าว พบพ้อกันมื้อนี้ก็ขึ้นมาหว่านข้าวพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC หมู่เพื่อนเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศเนาะพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเนาะ เอา พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็ขึ้นมาหว่านข้าวเด้อพี่น้องเนาะ หว่าน มื้ออื่นกลับลงไปไถนานั่นเนาะ มื้อหนึ่งสองมื้อก็สิไปหว่านนานั่นอีกพี่น้องเนาะ ผู้เดียวเฮ็ดสามบ่อนพี่น้องเนาะ ปีนี้สามบ่อน เป็นไงเป็นกันคือว่าแหละพี่น้องเอ้ย ปีกายนี่เฮ็ดแต่สอง ปีนี้เพิ่มอีกบ่อนหนึ่ง เพิ่มก็เฮาก็บ่ได้ดำ เฮาสิหว่านเอาพี่น้องเนาะ มื้อนี้ก็ขึ้นมาหว่านไฮ่หนึ่ง วานนี่หว่านลุ่มพุ้น แต่ว่ามันน้ำมี มันแฉะนะพี่น้องเนาะ มันเป็นตมก็เลยหว่านบ่ได้ เลยขึ้นมาหว่านเทิงบัด เสียงรถไถทั้งบ่าวแสนเพิ่นมาหว่านข้าว มื้อนี้มาหยอดข้าวบ่พี่น้องเนาะ เห็นเพิ่นมาลองเครื่องหยอดข้าวเพิ่นพี่น้องเนาะ เดี๋ยวเฮาสิไปเบิ่งนำกันพี่น้องเนาะ ว่ามันเป็นแนวใด เครื่องหยอดข้าวที่เพิ่นสั่งมา แต่ว่าทางบ่าวเพิ่นนี่ใส่กำมือหว่านเอาเลย หว่านคือเฮาหว่านกล้าเนี่ยพี่น้องเนาะ แต่ว่าเฮาหว่านห่าง ทางแม่อรุณเพิ่นยังหว่านอยู่พี่น้องเนาะ ไปซะพี่น้องเนาะ ก็ไปเบิ่งเครื่องทั้งของทางบ่าวแสนเพิ่นก่อนเนาะ ว่าเป็นจั่งใดพี่น้องเนาะ เฮาเบิ่งไว้ปีหน้านะพี่น้องเนาะ ถ้าว่าเฮามีเงินเนาะ ก็คือพอได้มาหยอดปีหน้า เพราะมันแล้วไวพี่น้องเนาะ ปีนี้ก็ถือว่าชาวไร่ชาวนาเพิ่นก็ถือว่าแต่ละคนนั่นแหละพี่น้องเนาะ ก็บ่อยากเริ่มอยากลำลายแหละพี่น้อง มีแต่คนหว่านเอาเนาะ บางคนนี่หว่านนี่ก็ว่าไร่ได้เนาะ บางคนก็ว่าบ่ได้ บางคนก็ว่าได้ แล้วแต่เจ้าครัวหรือว่าเจ้าเบิ่งเนาะ ก็ได้พี่น้องเนาะ นาลองนาทามเพิ่นก็ได้ ได้กว่าดำเพิ่นว่าเนาะ ไปซะพี่น้องเนาะ ก็ไปเบิ่งนำกันว่ามันเป็นจั่งใดเครื่องหยอด เห็นแต่ในคลิปหรือว่าใน YouTube นะพี่น้องเนาะ ว่ามันสิเป็นตามที่ว่าเพิ่นเฮ็ดบ่เนาะ ไปเบิ่งนำกันพี่น้องเอ้ย พี่น้องเนาะ ครึ้มๆ คือเทิงฟ้าสิโยน ทางแม่อรุณเพิ่นลูกชายหว่านข้าว เพิ่นสิหว่านข้าวเนาะ บ่าวเผยก็ไถถมได้ยังจะขาดบัดนี้ หว่านข้าวได้ก็ขาดต่อ เออ โต โต โอ้ ของบ่าวแสนเพิ่นขาด ผู้ใดเนาะมาไถนาให้เพิ่นนี่เนาะ คือคุ้นๆ อยู่ บ่าวแสนคือสุกนาอันนั้น เออ เพิ่นมีคนงานมาไถนาให้เนาะ โอ้ ไผวะ ตัวผอมๆ ไป เดี๋ยวไปเบิ่งนำกันพี่น้องเนาะ คุ้นๆ อยู่นะ ทรงๆ ทรงคือๆ อยู่เนาะ ก็สิลมแหน่เด้อพี่น้องเนาะ มื้อนี้ลมแรงแหน่หน่อยหนึ่ง ภรรยา ทางแม่อรุณกับลูกชายเพิ่น ลูกสาวเพิ่นกับอานนท์น่ะ อานนท์มานา มื้อนี้เพิ่นมาหยอดข้าว นั่นสิเป็นทางนาบ่าวสาลีนะ นาบ่าวแสน นาบ่าวเผยแป้กันเลยพี่น้องเนาะ น้ำเพิ่นก็ลมแฮงนี่เด้อพี่น้อง โอ้โห โก้โก้นี่ ก่อนเฮาสิไปกะ มาเบิ่งทางภรรยาเฮาหว่านข้าวก่อน จะว่าสอบเดียวบ่พอไฮ่ไปจักนี่ แต่เก่าลำเอาในสอบหนึ่งเพิ่นได้เป็นเท่าไหร่ 3-4 ไฮ่พุ้น ใช่ ขุดจิรอ เฮ้ย ได้บ่อ้ำ สบายดีป้าลุงก่อน สบายดีป้าลุง ได้โตแล้วบ่ฮะ สี่โต สี่โต โอ้ ลมแฮงเลยมื้อนี้เด้อพี่น้อง มาหว่านข้าวลมแฮง สบายดีเด้อทั้งแม่ลุงเนาะ เอ้า สบายดีเนาะ ยังบ่ให้เข้าอยู่ค่ะ ได้จักอย่างบ่ จักอย่างเลย อย่างหนึ่ง บ่ อย่างหนึ่งบ่ ครั้งแรกบ่เนี่ย ฮะ ครั้งแรกบ่ ครั้งแรกที่หว่านข้าวเนาะ แต่ละปีบ่เคยหว่าน ครั้งแรก พูดนะลูก เห็นแต่เพิ่นหว่านเพิ่นหยอดเนาะ ก็เฮ็ดนำเพิ่นบัดนี้ ลองเบิ่ง เฮ็ดหลาย แล้วจั่งว่าข้อยสิไปเบิ่งอันว่าของทางบ่าวแสนเพิ่น เห็นเพิ่นอยู่ตะๆ อยู่ซี่หรอ เอาเบิ่งเจ้าหว่านก่อน เจ้าหว่านก่อน ลองอยู่จักบาทนะ ใกล้ๆ นี่ เฮ้ย หว่านตัวหน้านี่ ข้าไปที่รถนี่ เฮ็ดไปได้นะ แถวนี้ แถวนี้ หว่านขึ้นไปเชิงมุมนี่ เออ อ๋อ ได้อยู่แล้ว มันได้อยู่ ลง เออ หว่านไปนี่ได้บ่ เออ มาตีมาห่างเอาเล่นไปนี่เนาะ ไม่หลงบ่อนไปดิ ตึกใช่แล้ว มีไฟไงเนาะ เออ อันนี้ นี่จะเป็นสูตรหว่านเด้อพี่น้องเด้อ สูตรหยอดก็ต่างหากเนาะ ตัวดำก็ต่างหาก ลองเบิ่งว่าตัวใดมันสิไปกว่ากัน แต่ว่าตัวหว่านนี่มันก็สิบ่ได้ดกกล้า แล้วก็บ่ได้มาดำพี่น้องเนาะ ไถ ดกหญ้าเลยพี่น้องเอ้ย ฮะ ได้ดกหญ้า ดกหญ้าบ่ตัวนี้ ดกหญ้า โอ้ ดกหญ้าว่าซั่น ดกหญ้าก็ลองเบิ่งเนาะ ปีแรก ไป จั่งข้อยไปเบิ่งทางบ่าวแสนมันก่อนเด้อ แป๊บหนึ่ง เจ้าหว่านข้าวพอดีแล้ว ไปพี่น้องเนาะ ไปเบิ่งทางบ่าวแสนเพิ่นหยอดข้าวก่อน ไปทางใดบาด นั่งชุมนุมกันอยู่ แล้วแล้วบ่ มีที่ไหน ถามไถ่เบิ่งก่อน เพิ่นมีคนงานมาไถนาให้เนาะ มาไถหว่านให้มื้อนี้ เออ จ้างคนงานให้เด้มานี่ อ๋อ นาละ ผักแว่นคือมันหลายแท้ กินกับแกงหน่อไม้เด้เนาะ อยู่ต่อยๆ อยู่ว่าก่อน หลายคนแท้ เป็นตาม่วนแท้ทางนี้เนาะ โอ้ อ๋อ ไงเนาะเพิ่นก็ เบิ่ง คอดๆ เบิ่ง คอดเบิ่ง อ๋อ ผู้เพิ่นอยู่นะ พุ้นนะ พอดีมันอยากเหนียวไปนิดนึงเนาะ อันนี้มันแห้งช่วงนั้นน่ะ คือสิง่ายอยู่ เขาก็สิไวอยู่กะ สบายดีเด้อเนาะ ทั้งแม่เฒ่า แล้วก็ทั้งแม่อานนท์ มื้อแรกเด้อนี่เนาะ อ๋อ ยังอยากไถบาดนี่ เอาแล้ว ก็ไวเท่านั้นแล้วบาดนี่ มาเบิ่งดู เออ เพิ่นยังมาไถเอง อ้ ไปไวแล้วเนาะ นี่มันลงอยู่เนาะ ปุ๋ยก็ใช้เหมือนกันด้วยบ่เนี่ย เออ เออ เอาระยะห่างระยะที่แม่นอยู่นี่เนาะ ไปเลย ถ้าว่ามันแห้งก็คือสิง่ายเนาะ บ่ติด โอ้ย สบายดีเด้อเนาะ ทางบ่าวแซน ไปย่างตามพอตัวนี้เลย เห็นบ่นี่ เออ มันก็สิเห็นเด้อนี่ ก่อน มันบ่คิงเด้เนาะ เออ เป็นรูป เป็นรูป ไปรูปไป ไปดีนี่ สุกได้บ่ลูก อ๋อ สุกสิไปอยู่บ่บัดนี้ เออ นั่งได้อยู่นี่ นี่นะ สุกอยู่นี่ ลองอยู่ครับ เฮ้ย ได้บ่ เฮ้ย เอ้า บ่ไปบัดนี้ ลองไปว่าสุกเด้อ ยังจะสุกตามหน้าเด้อ เฮ้ย เฮ้ย ไป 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 เฮ้ย เฮ้ย ไหน อ๋อ คือคุ้นน่ะนะ ไผนั่นน่ะ เออ เบิ่งอยู่ โอ้ย คนเวียด คนเวียดบ่น่ะ เวียดได้มื้อนี้น่ะ เออ เอาเวียดมาไถนาซอยมื้อนี้ ไถนาซอย ไถนาซอย ไปถามก่อน คนเวียดก่อนพี่น้องเอ้ย เออ มัน เออ คือดีมันอยากแซะเด้ ต้องแห้งๆกว่านี้ มันก็สิง่ายบัดนี้ อาจจะว่าลำเก่าบ่จักกัน จังหวะนี้แหละเนาะ เฮ้ย ลำเก่าไว้ เปิดหมวกกูดิฮะ นี่ โอ้ สบายดี น้องสายฝน เลย พอจะว่าเบิ่งนะ คือคุ้นๆนะว่ะ ไอ้เด้มาไถนาให้บ่าวแซนนี่ว่ะ เออ มาบ่ได้มาว่านี่บ่ แม่น เป็นจังได๋ อยู่ดีมีแฮงเบิดทุกคนอยู่บ่อยู่พุ้น เลย ทั้งตู้โจยเด้ ก็อยู่ดีมีแฮงอยู่ เออ แล้วก็สานติบข้าวติหยังธรรมดาแน่เนาะ เออ โอ้ย เราสานขายห้าหกหน่วยแล้ว ห้าหกหน่วยแล้ว แน่ แล้วก็มีอาชีพแล้วอยู่เด้ เออ สบายดีลูก สวัสดี แม่น้องจีคนปลาลูก โอ้ ลูกสาวเด้นี่ บ่ ลูกสาว ลูกชาย ปีหน้าปีฮื้อก็ใหญ่แล้ว ใหญ่แล้วเนาะ ได้กินแฮงแล้วลูกสาวแล้ว อยู่ได ไถโอเคอยู่บ่ เดี๋ยวโอเคอยู่ เอาไถไปอยู่เนาะ ย่านแต่ผู้ยอดนี่บ่ไหว บ่ทันเด้เนาะ เดี๋ยว ไถเบิด เดี๋ยวบ่ทันได้เบิดไฮ่เนาะ เพิ่นขึ้นไปเอาวานนี่ติ โดยแม่น หลังจากพุ้นแหละพี่น้องเนาะ แต่เกยเริ่มสิขึ้นเฮือนเพิ่นพุ้นแหละ เฮ็ดเฮือนเฮ็ดหยังแล้ว ก็บ่ได้ขึ้นมาหาทางน้องสายฝนเลย มื้อขึ้นเฮือนก็บ่ฮู้เลย ก็เลยพลาดไป โอ้ย อันนั้นแหละ ว่า บ่าวแสนมาคนเดียวอะ ก็เลยบ่ได้ขึ้นไป ไปนำแล้ววะ คาเวียก อยู่ไปนาดงมื้อน่ะ ไปปลูกมัน เนาะ ทีแรกว่าขึ้นเฮือนน้องเตี้ยนะ ไปขึ้นนำหลังว่ะ วันนี้เราปึ๊บปั๊บขึ้น คนหลายบ่ขึ้นเฮือนมื้อน่ะ ก็หลายอยู่ หลายอยู่เนาะ พอดีมันตำกันกับดองมื้อน่ะ โอ้ ชนกับดองเลย แม่น เพราะว่าคนบ่เคยหลายเด้ แต่ตอนเช้าจนเขาเลิกมาแต่ดองพุ้นแหละ เป็นจั่งใดบรรยากาศอยู่ทางนี้กับอยู่ทางพุ้นก็ มันก็คือกันอยู่บ่ คือกันแหละ ฮะ คือกัน อยู่ไฮ่อยู่นานะ คือกันอยู่เนาะ โดย กันแหละ ทางบ้านเขาออกไฮ่ออกนาแฮงบ่มีคนเลย บ่มีคนเลยช่วงนี้ แม่น รถไถบ่ได้แก่ทางนี้เก่าบ่ มีแต่เฮือนเขาบ่ได้นอนแล้ว เออ ชาวบ้าน ถือว่านอนสะดวกแล้วเฮือนชานบัดนี้เนาะ โดย สะดวกแล้ว คนบ่ได้ตกห้าม เครื่องปลูกของฝังก็ติดเบิดใหญ่เบิดแล้วว่า ใหญ่หมดแล้ว ก่อนมาใหม่ก็ติด แล้วเวียกแล้วงานมีโอกาสเพิ่นสิขึ้นไปเยี่ยมยามอีก โดย นี่น้องสายฝนมาเยี่ยมยามถึงที่เลยเนาะ โดย เฮือนชานก็เห็นแล้วล่ะว่า เห็นอยู่บ่เฮือน เห็นแล้วเฮือนบ่าวแสน เฮือนใกล้กันและนาก็ใกล้กันเฮือนนี่ นากันเด้นี่ หัวนี่ ลงไปป่านี่ แม่นเบิดดอน หลายทุ่งเนาะ สามบ่อน สี่บ่อนนาดงพุ้นอีก บ่าวเคยเฮ็ดแต่ละปีน่ะดำเอาบ่หรือว่าแนวใด ดำเอา ดำเอา สามบ่อนดำเอา นี่ปีนี้อยากลองหยอดเบิ่ง ลองหว่านเบิ่งว่า หยอดเบิ่งมันสิช้า ถ้าหว่านเอานั่นสิไวกว่าเนาะ เอา ถ้าภาพมี เฮามี ลองเบิ่ง ถ้าเฮาเอาเครื่องหยอดที่ว่าก้อรถไถไว้ เออ คันตัวนั้นน่ะไวอยู่ ไว นี่ข้าวยังมื้อนี้ กินอันน่ะ ปิ้งไก่เซโน อ๋อ ปิ้งไก่เซโน มาตอนแลงวานนี่เนาะ เพิ่นขึ้นมาวานนี่ มานอนเฮือนบ่าวแสนเพิ่นบ่ นอนเฮือนบ่าวแสน เออ จักมื้อสิกลับบัด จักแล้ว ยังบ่ฮู้ เท่าแล้วเวียกเนาะ แล้วเวียก ไถขุดไถหว่านไถหยอดนี่นะ เพิ่นก็ยังหลายไฮ่อยู่เด้ มี นี่ก็ว่ายังสองบ่อนยังบ่ได้ไถพุ้น บ่ ยังนาลุ่มพุ้น หากะไถแล้ว ไถนานี่ นาพุ้นกับนาพุ้น ถ้าว่าบ่เมือง่ายก็อยู่ ให้น้องจะฝนแล้วไปไถให้เนาะ ไถฮดนี่ก็ ไถฮด อย่าพาว อย่าพาว หยุด หยุด ซ่ำนี่นาห้าหกไร่ บ่ฮอดมื้อซ่ำ บ่ฮอดมื้อบ่ ไฮ่นาว่าก็บ่ได้ใหญ่เนาะ ประมาณซ่ำกันนี่แหละ หว่านเอาก่อนนะ เอาหว่าน หว่าน กะเอาได้เพิ่น เออ เขาก็เอาได้เข้า มื้อนี้ไผเข้าสุไปหาบ่ช่วง บ่มีไผ บ่มีไผเนาะ สาวบุญเข้าไปกะ ลาวกายไปพุ้นบ่ กายไปถ่ายคลิปอยู่ ถ่ายไปหาแก้วพุ้นเนาะ แม่น ไปถ่ายคลิปให้แก้วอยู่ นี่ก็หว่านเอานะ หว่านไฮ่นั่นก็โจ๊ะแล้วบัดนี้ ถ้าปะไว้ดำเอา มันลงหลายเลย อยู่บัดนี้มันบ่อยากไปเด้ เข้าว่าลงหลายนะ หรือว่าปุ๋ย ปุ๋ยบ่ โอ้ เป็นไงทางนามาแต่บ้านไกลเติบอยู่บ่ ซ่ำ ไกลๆ ซ่ำเจ้าออกไปทางแวงนี่บ่ บ่ฮอดดอก บ่ฮอดบ่ บ่ฮอด บ่ฮอดเนาะ แต่บ้านน้องบ่ฮอดทางแวง ประมาณซ่ำหมู่ บ้าน บ่อนของโฮงเลื่อย โฮงเลื่อยอะเนาะ โฮงเลื่อยห้างนั่นแหละ เออ โฮงเลื่อยห้างนั่นแหละ ทำหลักสถานีมาหน่อยนึงเนาะ แม่น บ้านหยัง บ้านนั่นน่ะ บ้าน บ้านโทน้อย นั่นแหละบ่า โอ้ บ่าวสาลีเพิ่นก็บุกกับนาเพิ่นเนาะ เป๊ะกันเลยนากะ แต่ว่าเฮือน เออ แต่ว่าเฮือนนี่อย่าไกลกันหน่อยนึง แต่เฮือนก็สิใกล้กัน นาน่ะเป๊ะกัน บ่าวเตียงเฮือนลาวรวยเนาะ เห็นบ่เฮือนบ่าวเตียงบ่นี่ เห็นแล้ว โอ้ เว้าแล้วเฮือนบ่าวเตียงเพิ่นน่ะ ดังเบอร์หนึ่งในประเทศลาวเนาะ เออ เห็ดหอนออกอยู่บ่ทางพุ้นน่ะ เห็ดเผาะออกอยู่ เห็ดเผาะบ่ นี่ก็ได้กินเห็ดเผาะ เห็ดปวกนะ เห็ดละโงกได้กินเทื่อเดียวน่ะ ก้านเห็ดโงกออกเดี๋ยวนี้ แต่ว่าพังเบิ่งมื้อแลงหรือว่ามื้ออื่นนี่ไปก้านก่อน ก้านเห็ดปวกก่อน ก้านกลางคืนเนาะ มันเห็นง่าย ก้านแถวดงหมู่เด้อ ดงในดุม โตนาเขาไปไถ ยังบ่ทันไถฮดบ่ตัวนั้น แม่น ทันไถนาเพิ่นตัวนั้น นาบ่าวสาลีบ่ บ่ นาบ่าว นาเอื้อยบ่าวยาว เอื้อยบ่าวบุญนะ มีแต่นายูทูบเบอร์เบิดแถวนี้ ต่อๆกัน นาบ่าวหนวด ลุงหนวด ลุงเนียด แม่นเบิดแหละ ต่อๆกันแถวนี้ ลงไปนี่หลาย ใหญ่เติบ ฮะ ว่าท่งก็ใหญ่เติบ เออ ท่งกว้างเลย กว้างอยู่ ลงผู้ลงอ่างผู้ ผู้ รอบเมื่อเจ้าเห็นลงท่งลุ่มพุ้นแฮงกว้างแล้วลงผู้ ตะกี้ โอ้ย ตะกี้โคกเคกมาหาขี้ซี่แถวนี้ มันเป็นนาบัดนี้เนาะ แปดไปแล้วบัดนี้ ฮะ จังหวะกัน ให้เพิ่นหยอด ให้ทันก่อนเพิ่นว่า จังหวะบ่าวแสนบ่ทันได้หรอ บ่าวแสนก็บ่ทัน เออ แล้วบ่ต้องห่วงอันนี้แหละ เออ ขึ้นกับเจ้าได้บาดนี้ อันนั้นเด้นะ นานั่นเด้ นาตะทงอะนะ ใกล้นาปู่นุ่นน่ะเด้ เสานั่นนะ ใกล้นาปู่นุ่นน่ะ นาตะทงน่ะเด้ แต่ว่าปัญหาช่วงนี้มันสิว่างอยู่บ่ล่ะบัดนี้ คนติดต่อต่อกันหลายเด้ เฮาต้องเฮ็ดแต่หัวทีเนาะ บ่ ใจเย็นกะ คือมันผงใครอยู่ พูดได้บัดนี้ เป็นจั่งใด มันต้องใจเย็น ใจเย็นบ่ มันต้องดินแบบ เออ ดินมันผงแบบ ผงอะนะ ควันกุ้มๆนั่น มันจั่งได้ เขาแนะนำอยู่ว่าต้องเฮ็ดผง เป็นปลูกที่แบบเนาะ คือบรรยากาศอันหว่านข้าวหว่านน้ำมันต้องแบบนี้ ต้องแบบนี้ เออ แดดฮ้อนคนกุ้มมันไปสิกล้าหว่านเนาะ หว่านมันออกมาดอกบ่มีน้ำใส่หว่านนี่ คือนาเขาเขาเจ้าเฮ็ดอยู่ไทยแบบเพิ่นแบบมี เพิ่นมีคลองระบาย มีคลองน้ำเนาะ คลองน้ำด้วย คือเฮานี่ว่ามันออกมารถหัวเรียบร้อยแล้วบัดนี้ก็ไว้อะไรกะ ตัวแน่เนาะ โอเคอยู่บ่ โอเค อยู่ โอเคอยู่นะ โอเคอยู่ ไถโอเคอยู่เนาะ โอเคอยู่ แต่ว่า แล้วก็หยอดพร้อมแล้วเนาะ ผู้หยอดอาจจะโอเคบ่ติ บ่ ไถได้งานหนึ่งก็เปลี่ยนกันหยอดให้แล้ว บ่ ไถแล้วบัดนี้ โอ้ย โอ้ นี่ข้อยก็ว่า หาก็ฮอดใส่วะ ฮอดนี่เด้ เดี๋ยวเห็นไหม ฮอดเจ้าบ่นี่น่ะ นี่เด้นี่ ปุ๋ยจะบ่แดดนะ ปุ๋ยมันลงหลายเด้ ขี้ต้มมันติดหลายเนาะ อันนี้จะเป็นปุ๋ยเนาะพี่น้องเอ้ย อันนี้จะเป็นข้าว เออ ข้าว ปุ๋ยเนาะ ทุ่งนา เออ งามอยู่เนาะ ปุ๋ยมีแต่เอาข้าวไปด้วยเลย เอาข้าวอย่างเดียว ถ้าว่ามันแห้งมันคักมันก็สิไวอยู่ นี่ก็บ่แม่นว่ามันบ่ไวเด้ คันเฮาจื่อมันก็ไวอยู่นะ คันเฮาจื่อร่องมันน่ะ เพราะว่ามันแฉะเด้ มันเหนียวเด้ เฮาจื่อร่องมัน เออ มันต้องดินโป่งป๊อกป๊อกป๊อกไปเลย เออ เฮาจื่อร่องมันก็ไวอยู่ แม่น ว้า เจ้ามื้อน้องแล้วเจ้าสิบ่เจ็บเด้อ เจ็บดังบ่ อยู่รถเล็กน้อยเนาะ อะไรสิแล้วเจ้าเจ็บ ย่านเจ้าเจ็บหลังแล้วข่อยว่า แล่นว่ามันอยู่ว่าเดี๋ยว โอ้ แล่น ไวโพด แต่ว่าสู้ได้เครื่องนี่มีแต่ข่อยลองผู้เดียวได้ เจ้าลองเบิ่งเอา อ่ะ โอเค พี่น้องเนาะ ก็สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปเพียงเท่านี้แหละพี่น้องเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณ FC พี่น้องเบิดสุผู้สุคนที่เข้ามาติดตามเป็นกำลังใจเนาะ มื้อนี้ก็มาทักทายสบายดีกับทางน้องสายฝน แล้วก็มาเบิ่งเครื่องหยอดทางบ่าวแสนเพิ่นนำเนาะ แล้วเบิ่งวัดออกก่อนเนาะ เพราะว่าเฮาเฮ็ดช่วงหน้ามันแฉะ มันเปียกเลย มันติดเนาะ เออ มันก็เลยติด มันก็บ่ไหว นั่นช่วงเขาเจ้าเฮ็ดเป็นหน้าดินแห้งนะ มันก็ไหวอยู่ แม่น เออ โอ้ ถี่โพด เบิ่งบ่ทันครับ เบิ่งบ่ จักเข้าจักออกจักบ่ออกเนาะ โอ้โหเลย เอา โอเคเด้อพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไป น้องสายฝนก็ยังบ่ทันได้กลับดอกพี่น้องเนาะ เพิ่นว่าหลายมื้ออยู่เนาะ สบายดีเด้อน้องสายฝนเด้อ โดย สบายดี สบายดี อยู่ดีมีแฮงเนาะ บ๊ายบายพี่น้องเนาะ อยู่ทางแม่นุ่นหยอดต่อบาด โอ้ เขาคนอยู่ออกกำลังกายไปเนี่ย ออกกำลังกาย ลดความอ้วนเด้